안녕하세요. 키존TV의 키존입니다. 오늘은 마크 생존! 빠바라밤 빠라바람밤 제 조수님, 나와주세요! 빰빰빰빰. 아이고, 제 조수! 내가 줬다고? 죄송합니다. 네, 그럼 나는 왜 부른 거야 대체? 네, 죄송합니다. 들어가 버릴 거야. 여기 버섯이 자랍니다 여러분. 일로 와보세요. 버섯을 그냥 버섯을 심었습니다 다시. 잘 가져오세요. 네 가져올게요. 버섯은 기르면 되죠. 네, 버섯은 입자가 늘어나면 늘어나고 여기서 간단한 수학 문제. 자, 문제 갑니다. 2 곱하기 7, 7 곱하기 4, 4 더하기 5는 정답을 댓글로 알려주세요. 전화. 네, 하하. 갑시다. 님! 도망가야지. 당신이 안 때려요. 안 네? 때려줘요. 일로 와봐. 왜요? 당신이 안 때려줘요. 네, 무슨 소리예요? 아픈데? 나 진짜 체력 반칸 남았어. 안 때려줘요. 체력 반칸 남았다니까. 체력 반칸 남았습니다. 내가 올려주는 거거든? 아. 올려주는 것도 고맙게 생각 안 하다니. 피라미드 발견. 그만 때리세요. 안 그러면 제가 님을 죽일까요? 이거 대체 얼마나 많은데 이렇게 되는 거야? 비요, 저 무한입니다. 뭐? 갑시다. 님 저쪽으로 하세요. 으악! 그리고 크리에이티브는 어떻게 하는 건가요? 네, 저 몰라요. 잘 됐지? 내가 죽였어. 하하. 내가 죽었는데. 내가 죽였다. 아닌데? 내가 죽였다. 아닌데? 내가 죽였다. 봐봐요, 여러분. 킬. 다시 해봐. 네, 나 못 믿겠어. 킬. 뭐? 다시. 킬. 잠깐만. 내가 한번 해볼게. 안 돼, 형 핸드폰으로 해. 갑니다. 이렇게야? 와우. 킬 이렇게야? 어? 킬. 이거 소문자야, 네. 어떻게 쓰는 거야? 형, 크리에이티브 어떻게 하는지 알려줘. 몰라, 나도. 이거를 있잖아. 이거 뭐지? JJ 하면 영어로 킬이 되지? 그럼 다음. 응. 죽어. 님 저쪽으로 가서 하세요. 없는데 난 그게? 있어요. 이렇게? 네. 님, 제 거 핸드폰 보지 마세요. 당신 이름 쓰면 당신 죽는 거야? 네. 저 이름 쓰지 마세요. 응, 알았어. 제 이름 쓰면 님 뒤집니다. 죄송합니다. 정말 죄송해요. 이렇게 해서. 님 제 이름 쓰죠. 아니요. 절대 못 죽일걸요. 왜? 너 크리에이티브 했지? 아니거든. 맞다. 보지 마. 맞지? 진짜 그만 크리에이티브 풀어라. 나 그러면 솔직히 내가 형한테 줄게. 나무 목재 64세트가 엄청 많이 해놓으면 나 킬 안 칠게. 나도 갑자기 게임 모드가 된다니까? 케이지. 나도. 나봐. 너 게임 모드 풀면 너 죽는다. 돌도. 여기 됐지? 나도 먹어야겠다. 어디 줘봐. 여러분, 키루님이 너무 조금 주셨군요. 네, 저도 조금이에요. 합시다, 람지. 다시 뱉어. 내가 반 먹어야 될 거야. 아이고, 다 부셔. 어디다가 들어줄까? 님 선인장 좀 만든다고 아침으로 했죠? 만들어. 님 맵이니까 님이 해야 돼요. 선인장 좀 줘봐 이거. 선인장이요? 네. 많이 줄까요? 네, 좀 64세트요. 저한테 오세요. 네. 당신이 저한테 뿌리세요. 네, 뿌립니다. 어딨지?
그게 몇 세트인지 알려줄게. 한 세트, 두 세트, 세 세트, 네 세트, 다섯 세트, 여섯 세트, 일곱, 여덟, 아홉, 열, 열두 개, 12세트. 지금 선인장 찾고 있어요. 여기 있잖아요. 네. 이렇게. 네, 그거까지 주시죠. 차차차차차. 너무 빨라서. 차차차차차. 여기요. 좀 많이 줬어요. 당신도 좀만 먹으세요. 네. 다 자, 먹었어. 이제 만들러 갑시다. 네, 잠깐만요. 튤립을 심어주자. 튤립 내가 줬어? 아, 죄송합니다. 선인장 내놔 줄게. 여기. 딱 한 세트 있었어. 갑시다, 집 지으러. 잠깐만요. 제가 하나 필요한 거 있는데 해도 돼요? 어디요? 수박 제가 나중에 잘라 먹을까요? 오케이. 일단 따라. 제가 님한테 수박을 드릴게요. 여기 가지고 있어요. 나 아이쿠. 진짜 꽉 찼어. 네, 님 그럴 거면 아이템 버리세요. 상자 제가 설치할게요. 아, 버섯 버리면 되구나. 제가 그러니까 한 세트밖에 못 가져가나. 잠깐만요. 상자에 넣으세요. 안 돼. 상자에 넣어놓으면 부시면 들고 갈 수 있냐? 아니, 이거 쓰레기통인데. 이 쓰레기통이요. 그나? 네. 쓰레기가 없네. 네, 님 버리라고 있어요. 새 거입니다. 그래? 아, 하나 있구나. 저는 날개 달린 요정이라서 원한 걸 다 말하면 다이아몬드랑 광석 빼고 다 원한 거 말하면 다 줍니다. 그래요? 이런 것도 다이아몬드 64세트 주세요. 여기 상자에 넣어. 광석 말고요. 광석 내놔라. 내놔! 네, 무서워. 난 요정은 사라집니다. 자, 유정아 나와라. 네, 꼭. 자, 건날개를 주세요. 네, 건날개요. 제 날개를 떼서 드리겠습니다. 웃기다. 저희 날개가 영상 찍고 있는 거죠? 네, 영상 찍고 있어요. 건날개가 안 주는데요? 네. 님 아이템 여기 많이 나눴어요? 아니 왜 이것밖에? 잠깐만요. 제가 금을 버리기 싫어서도. 잠깐만요. 저 그것 좀 만들게요. 잠깐만 기다려주세요. 님, 건날개가. 기성님, 네? 지금 여기에서 수박을 잘라 먹을까요? 아, 그래. 아니요. 왜요? 자, 건날개도 얻어. 주세요. 아침으로 바꾸게요. 빰빰빰 빠바밤 여기에서 빠라바라밤. 설정 들어가서요. 한상닷을 하고 다시 끕니다. 버그. 이렇게. 잠깐만 기다려주세요. 잠깐만요. 수박 자르는 기계를 알려드리겠습니다. 일단 수박 이렇게 자르고? 해주게 하고 이쪽에서 이렇게 해주십니다. 이렇게 해주시고 아무 블록이나 꺼내주세요. 저는 특별히 뭘로 할까? 저는 특별히 아무 문제가 없으니까 이걸 할게요. 어이쿠 이렇게 하면 안 돼요. 내거 내놔라. 레스톤 괜찮아. 을 아이쿠 해주시면 이제 막아둘게요. 잠깐만 기다려주세요. 네더블럭 나 좀만 줘봐. 잠깐만 줘봐. 줘봐. 내가 좋은 게 생각났다고 줘봐. 네 잠깐만요. 네더블럭 내놔봐. 내가 좋은 거 하나 일단 이거 다 내가 만들게요. 은행처럼 만들고 있었단 말이야. 네더블럭 내줘봐. 여러분 말을 안 듣고 있습니다. 네 아니 내주세요. 그 대신 네더블럭 더 줄게요. 아니 상자에 아니 쓰레기통에 더 넣으세요. 쓰레기통에 더 네더블럭 넣으세요. 64세트를 버리고 네더블럭을 선택하였다. 아니 지금 아무것도 부시지 마세요. 지금 미안성이에요. 걱정 마세요. 제가 지금 만들고 있으니까. 이 블럭만 설치하면 됩니다. 옆에 은행처럼 만들어. 은행 알지? 케이브 은행 같은 거 있잖아. 네. 네, 이렇게 해주시면. 네, 저도 할게요. 딱 이렇게 가르치는 거. 네, 이제 됐어요. 이제 그만하세요. 제가 할게요, 나머지는. 가만히 있어봐. 여기 위에는요. 야 여기 위에 내가 지금 만들 생각이 있어서 놔둔 건데. 아
선풍구. 아니라고. 여기다가 이렇게 두 개 놓고 여기 하나 놔주고 미리 수박을 여기 하나 둘. 아, 그렇게 하면 안 돼. 피스톤 하나만 줘봐. 끈끈이 피스톤 하나. 저기요, 잠깐만요. 그러시면 안 돼요. 님 매트로 오세요. 아예요. 이제, 죄송합니다. 비켜봐. 잠깐만요. 여기 수박을 밑에 놔둬봐요. 잠깐만 비켜봐요. 수박을 밑으로 놔봐요. 오 대단하네요. 네, 저의 광자입니다. 네, 이래서 끝나는 건 아니고요. 이걸로 만들 겁니다. 계속 하세요. 네, 천천히 해야 돼요. 그거 죄송한데. 수박이 넘쳐나고 있어요. 전부 다 갈아야지. 네, 전부 다 가라. 너 그냥 먹을 해라. 지금 평화로운 말고 그걸로 가요. 어려워? 보통. 보통으로? 네. 오케이. 먹을 게 허기가 진 마을. 네, 잠깐만요. 수박을 상자 안에 수박 넣을게요. 얼음으로 바꿀게요. 네, 상자 안에 수박을 넣을게요. 알았지요? 네. 나도 수박을 좀 넣어놓을게. 수박이 너무 많아서. 수박. 딴딴따란. 필요 없는 것들은 다 넣어놓을래? 일단 여기다가 지금 넣어놓고 싶은 거 다 넣어. 일단 자기 물건 다 넣어라. 네. 나 금도 넣어놓을게. 금 있었어? 아까 니한테 피라미드 들어가가지고 뺐냐? 내 금을 빼서? 황금 사과도 잠깐만요. 있었어. 전 상점의 주인입니다. 아! 사라지고 있잖아. 금 넣어라. 금은 밑에. 아. 금으로까지 놔둘 수 있어요. 오. 나 지금 버리고 있거든. 전 넣은 게 편하죠. 어떻게 넣길래 되지? 전 이게 컴퓨터니까요. 수박들. 수박을 가르세요. 전 계속 수박을 넣고 어떻게 있을게요. 수박을 갈지? 수박을 자르는 거겠죠? 수박을 어떻게 자라? 그쪽 넣으면 잘라서요. 안 안 잘랐어요? 안 잘려지는데? 아까 그거 좀 자르면 돼요. 그냥 싹둑. 안 잘려. 된다 이제. 이제 해야 되는데. 수박 자르는 기계. 수박은 여기다가 다 넣어줄게요. 네, 굉장히 많이 얻었습니다. 수박은 밑에 넣어주세요. 네, 그렇게 넣으세요. 님 이렇게 써있어. 난 이렇게 돼있는데. 이 블록들은 저한테 넣으세요. 네, 수박 자르는 기계였습니다. 나무도 잘리나요? 나무, 네. 근데 안 돼요. 다 안 돼요. 당장 잘리려나? 다 안 돼요. 잠깐만요. 네? 여기서 궁금한 거 한 가지. 저도 잘릴까요? 안 잘려요. 자, 과연 실험해보세요. 네, 레버 당기십시오. 랩으로, 네, 잔인하네. 이쪽 안에 들어가서 레버로 합니다. 잠깐만요. 레버 찾는 중. 레버 찾음. 갑니다. 네. 3, 2. 어? 야, 이 감옥이다. 오, 야, 이거 봐. 나 좋은 생각이 났어. 님 평생 동안 갖춰야 됩니다. 올려봐. 안 올려. 올려라. 나 나올 수 있거든. 나는 아예. 가만히 있어봐. 내가 좋은 생각이 났어. 야, 횃불 몇 개만 줘봐. 햇불이요? 곡괭이도 몇 개 주고. 여기요. 나 아예 그냥 날 크리에이티브로 만들어. 크리에이티브. 안 돼요. 나 지금 잠깐 니 핸드폰을 줘봐. 이번에는 이걸로 해보세요. 저기요. 그리고 오늘은 여기까지 마치겠습니다. 2탄을 기대해주세요.